আমি ওগুরে আর দেখ মানে। ও ভাই গো, মারি দিছে রে। ইয়াল্লা রে, ইয়াল্লা রে, জ্বালা উঠাইলাইছে রে। তো গুলাম আর গুলাম রে। ও ভাই, তাও কি সুন্দর নয়া লুঙ্গি আর গেঞ্জি পিনছে, লাগে নয়া মুসলমান অইছে। ও ভাই, আয়। কিতা? কিতা কইছত? লাগে নয়া মুসলমান অইছে। ও ভাই, আয়। কিতা কানে? ও গুড়া একদিন তাইলে লাত মারি দিছি। বাদে তাইন ওলান সপ্তাহখানিক আগে ওলান বাল্লাই বাল্লাই আটিছিল, বাদে আবার কমছে। ইটা তাই আমারে লাতটা খাওয়াইছে। ও তার বাদে আব্বা বুঝছইন নি, আল্লাহ বাঁচাইছইন আপনারে। আল্লাহ, ই কিতা রে? ও দামান। তিন খান বিস্কুট নি রইলে, এখান মাত্র খাইলাম। ইখান কে আতাইলো? দূর বেড়া, তেরা লাগাইস না, দূর বেড়া, ফাটার, ফাটার, ফাটার। দিছি বালা। দোয়াই আল্লাহ, দোয়াই আল্লাহ। আই আল্লাহ, আই আল্লাহ। ইয়ে গাইকু দৌড় দিলি গেল। ইয়াল্লা, তারার সার দৌড় দিতে গেল, হ্যাঁ? দিতে খাদ্য। দৌড় দিতে গেল কেনে? বালাইলাই ধরিস, বুঝছস নি? মাঝনা বাচ্চা ধরিস না, বাচ্চা ধরিস না, বুঝছস নি? দেখি দেইনি, আল্লায় দিলে দেইনি, কিসমতে যা আছে তা, কিসমতে যা আছে তা। এই, যে তুই কইমু, বুঝছস নি? বাচ্চা ধরতে তুই জানিস। গাইয়ে দুধ দিত কিতা? খাবাস না, এক জাগার মাঝে বান্ধিয়া রাখি দেস, এক জাগার মাঝে বান্ধিয়া রাখি দেস, গুলাম বাচ্চা। বাচ্চা ছাড়িস না, আর যে তুই কইমু বাচ্চা ছাড়িয়া একটু আতাইয়া দিতে গাইর মাথা, বুঝছস নি? তুই খাও দিয়া দিস। আইতা রে ভাই, তো না। বাবা, আমি ব্রেক কিরাই না কেনে? তুমি বউ। তুমি পাথর ধরে বা। আমি কিরাইবা? তুমি যদি গাই কিরানি পারিলিতায়, তে আমার কুনু কাম করা লাগলো না, নিঙ্গা গিলাম কি নাই। আমি পারমু বা, আমি কথা কিরাই না কেনে? দূর শিখাইস না, বিলকিস মারিস না, ইনো নিরাইবো, দেখি দেইনি, মাতিস না, মাতিস। আচ্ছা, বে, করি তুই দিবা, আমি ওগুরে আর দেখ মানে। ও ভাই গো, মারি দিছে রে। ইয়াল্লা রে, ইয়াল্লা রে, জ্বালা উঠাইলাইছে রে। ও গুলামর গুলাম রে, ও গুলামর গুলাম রে, তোরে কইছি নি গাইর লঙ্গুরা টিপা মারতে, আমার লাইফ নষ্ট করি ফালাই দিছে। জ্বালা উঠাইলাইছে রে। ও বুড়ো বাদ, না, আমারে দুসরা এখানে। আমি দেখলাম তুমি গাড়ি বান্ধি ধরে লটকি রইছো। আমি মনে করলাম তো মাথা উঠা আতাইয়া দিলা, কানো একটা টিপা দিলে দুধ বেশি আইবো। অখন তো দেখা যায় উল্টে হয়ে গেছে। দূর গুলাম, দূর গুলাম বাচ্চা, তোরে মামলতি করি করার লাগি কে গিয়া কইছে তোর তিন গুণ মাথা। তুই টিপা মারাই তো আমার মাঝ বরাবর লাত মারলো রে। ও সোনা মাই গো, কাজলি কইবে। তোমারে তো নাস্তা দুনিয়ায়ও পেট ভরতো না, দুনিয়া খাইলিতে। ও বাবা, তোমারে গাইয়ে জাগাও যে লাত মারলো কিলা? এই গুলাম, এই গুলাম কিতা মাতরে? আমার কিতা দুনিয়ায় পেট ভরতো না, এ? দেখরাম গাড়ি বানতে দুধ নাই। এ আমার যে টানতে টানতে জুলুম আরম্ভ করলিছে। মারিলিমু, মারিলিমু, মারিলিমু কিতা দি, তুই জানলে কিলা গাড়ি বানতে দুধ নাই। প্রতিদিন আমার গাইয়ে 2 সের দেয়, আই তুই কেমনে থাকি, কেমনে গাড়ি বান্ধ গিয়া কুটাই রে, মাথা দিয়া কুটাই রে, রে। ওরে বাবা, না, পয়সা খাইতো না নি দুধ। দেখরাম বান্ধর মাঝে দুধ নাই, এর মাঝে তুমি খালি কিরাইরায়, পয়সা খাইতো কিতা আছিল? ও এর দাগ দিলে, জাগা মতো লাত, জ্বালা উঠাইলিছে। গুলাম বাচ্চা, তুই আমারে জাগা মতো লাত খাবাইছ, তোর কোন দুশমনি আছিল, তার গায়ে ঠেং দি লাত খাবাইছ, তোমার জাগা মতো। ও বুনু, মাত কিলা বিয়া করলি, মাত মাতরা। বাপের লগে বুলে ফুয়ার দুশমনি। আস্তা জীবন করি তুমি বেড়াক চোর অই গেলায় রে বাসু না। ইনো দুশমনি নায় তে কিতা? তোরে মামলতিগিরি করার লাগি কে কইছে? উঙ্গা বেবাটর বেবাট, উঙ্গা বুতা সরতা। ইনো যে মামলতি কুনতা না রে বাবা। যে কুনুতা বেশি খাইলেও না নিলা অঘটন ঘটে। গুলাম বাচ্চা, ইনো অঘটন ঘটছে না, ডাইরেক্ট ঘটনা ঘটাইলিছে রে। ওই যে ও বাবা, কান্দি না রে, প্যারাসিটামল দুইটা খাইলে না নি বেদনা কমি দিব। ও মাইজি রে, ও মাইজি, মাইজি গো। আরে। ওই দেখো, বাবার জ্বালা তো দিলেইছে। হ্যাঁ? কিতা অইছে তোর বাপর? কিতা বা কান্দো কেনে? মাইলে নজির গরো, মাইলে নজি, অখন বারইয়ে নি আমার ঘটনা ঘটাইলিছে গো। হে, কান্দো কেনে? কিতা অইছে তোমার? কইতায় তো। মাতিস না গো কাজলি, আমারে বেজাগাত লাত মারি দিছে গো। হে, ও কিতা কও? এই বেবাটর ঘরর বেবাট, তোর বাপরে কিলা লাত মারলে? ও বুনো জান, আমি কিতা গরু নি গো? আমি লাত মারছি না, গরু না নি, ওলে লাত মারিছি। ইয়া আল্লাহ, ও কিতা কও? এরে, বেশি দুখ পাইছো নি তুমি? ও আল্লাহ, আমার লাইট নাই, টেকা দিতে গো, আইও গো। তুই যা রে বাবা, যা, ওষুধ আনবি তোর বাপর লাগি, ফার্মেসি তুমি কইয়া। ও নি। হ্যাঁ। এটা করে লিয়ে যাও। ইয়া আল্লাহ, আইও গো, আইও। ইয়া মাবুদ, ইয়া মাবুদ, এ ধরি লাত মারছে, ফট করি লাত মারিল। মাথা দাদা, আমারও দুখ আছে, মাইকো। মাইলে নেউরি, তাইর দুখ দরদ কুনু কিচ্ছু নাই। আমি তাইর জামাই না, আমি তাইর বউ, অখানও চিন্তা করি পাই না। দুনিয়ার কাম আমারে দি করায়। এরে, কিতা অইছে তুমার? এ চিল্লাইরা কিতার লাগি? হ্যাঁ? তুমারে কইছি না, আলামতে কাপড় কুন ধইয়া দিতা? কানে দি যায় না নি? ধইরাম। না, গাউ নাই রে, তুমারে দি কাপড় ধইরাম। না, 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 কেউ নাই। কেউ নাই। তো দোয়াত লাগছি। ধইরাম। লাগাও। হায় রে হায়, কারে কিতা কইতাম। প্রেম করি বিয়া করছিলাম। ও অইল প্রতিফল। অইছে, আর প্রেম মারাইও না। যে যেমন তার লগে তেমন অইতো অয়। ওই রে গো দন, তুমি তো আমার ওজন বুঝিলাইছো। অতার লাগি তুমি ইতা কররায়, বুঝছো নি? সেংনা বেং, সেংনা বেং, সেংনা বেং। সেঙ্গো ধরতা না বেঙ্গো ধরতা, বুঝছো? আইজকাইলকুর দুনিয়াত কুনু মানুষরে ওজন বুঝাইতো না, কুনু মানুষরে নিজর দুর্বলতা প্রকাশ করতো না। যদি নিজর দুর্বলতা যদি প্রকাশ করিলা, তাইলে মানষে খালি সুযোগ লয়, একবারে ফারলে আত হারাই। এরে, তুমি যে কি জাত আতাফল নানি, আমার সঞ্জনার বালা করি জানা অইগেছে। বেশি মাত নাই, কথা কম কাম বেশি। এরে সঞ্জনা, রং দেখছো, রঙর ডিব্বা দেখছো না। কুন সময় রাগ উঠবো নি, রাগর ছুটি আনি, তুমারে লইয়া ডাইরেক্ট হাতারো নামি যিবো। কিতা কইলা? আল্লাহ। হে, তুমি কিতা মাতো আমার লগে, হে? আল্লাহু আকবার, ইয়া আল্লাহ, ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। ও না, আপনে ই সাইডে যদি থাকইন না, তাইলে আমার ডর করবো, ও সাইডে যাউক্কা আপনে। আপনে কত বাদে বাদে বুঝছো না, খালি তাস তাস আমার ফিরসালে বুয়া। আল্লাহ, ও কুন পাপ করতলাম? যদি তার নিজর ইচ্ছা প্রেম করি বিয়া না করতাম, বাপর ইচ্ছা যদি বিয়া করতাম, তাইলে ভালা অইলো নে। প্রেম করি কেনে বিয়া করতলাম গো দন্তরে, আর এখন মরলাম। এই ইলা চাইও না, ইলা চাইও না, গোসাইরাম তো, গোসাইরাম, গোসাইরাম। হুনো, প্রেম করি আমারে বিয়া করছো, শান্তি দিছো না। এখন আমার কথা তুমি উঠবা আর বইবা, আমি যেগু কইমু অগু করবা। হে? কিলান তুমার কথা উঠলাম না, বইলাম না, উঙ্গা এজিদর ফুড়ি। তুমি উঠিয়া কইছো আমার মা বাপ ভাই বইন লইয়া খাইতায় না। আমি তুমারে বালা পাইয়া, তুমার লাগি আমার মা বাপরে ত্যাগ করি আইলাম আলাদা অইয়া। এর বাদেও কিন্তু তুমি আরে শান্তি দিরায় না, ইতা করো কেনে গো আমার লগে? এরে, বড় এক উক্কা কামাইছো তুমি। এরে, তুমার মা বাপ কিতা বালা নি? তারার লগে যে আমি থাকতাম। জি না, জি না, জি না। বিয়া করার বাদে আনি মা বাপ বাদ অই যায়। ইটা দুনিয়ার নিয়ম পড়ি গেছে। এরে, হ্যাঁ? ইতা কইয়া তুমি আমারে কিতা বুঝাইতে চাইরা? আমি বালা না। কে বলে যে তুমি বালা নায়? বউ যার ভালো, তার সংসার ভালো, তার দুনিয়া একরা সবটা বালা, বুঝছো? আচ্ছা, নি। ওই, তুমি কত বালা বউ। ওই, ওই। তখন বালা করি সাবান খান লাগাও তে। সাবান লাগাইছি এখন। ময়লা এগুন দেখো তো, কত ময়লা, ইয়া। না, ময়লা ছুটি দিবা, কই সাবান দেও, বালা করি সাবান দেও। দেখবা, শোনার কোনো কিছু দেওয়াই যায় না আজকে। রইছে, ওগুন আগে শেষ করো। শেষ, শেষ, শেষ। জ্বালা উঠাই লাইছে রে, বাবার জ্বালা উঠাই লাইছে। আমি এখন ডাক্তার পাইতাম কই? জ্বালা উঠাই লাইছে। ও ডাক্তার রে বো। ও ডাক্তার রে বো। ও ডাক্তার। কিতা অইছে? কিতা অইছে? আমারে কও আগে, কিতা অইছে? কইরাম, কইরাম, বাবার জ্বালা উঠাই লাইছে। হ্যাঁ? বাবার জ্বালা উঠাই লাইছে বা। জ্বালা কিতা? রুগ কিতা অখান আগে কও আমারে। কইরাম রে বা, তুমি রোজ আন্ডা বাড়ি আও রে বা। লাত মারি বেজাগা উঠাই লাইছে নু। দূর আরুয়া আরুয়া, বেজাগা কিতা কইতে তো? ও তো ডাক্তার রে বো, বেজাগাত নানি যেমনে মারছে, সেম্বরে লাত নানি। ডাইরেক্ট নানি ইনজুরি করিলিছে। দূর সিধা সিধা বুঝাইয়া কও, নাইলে আমি যাইমুগি। না বে ডাক্তার, তুমি গেলে কি অইবো কিলা? বাবা নু ইবায়দি ইনজুরি নু। তোর বাপ ইনজুরি, কেন মানে কিতা? ওলা ডাক্তার রে বা, শুনা তুমি কান্দনের মাঝে আতাই লাইলায়। ইখানর মানে অইলো কিনা নি, যেমনে মারছে রে বা, মাঝে দি লাত নানি। ই এক লাতে নি ডাইরেক্ট কবরে পাঠাইয়া আরছিল। ও, বুঝছি। তোর বাপে মারছে গরুরে, আর তুই আমার উল্টা বুঝে রে। আচ্ছা, যা, আমি তলে যাইমু নে। দূর বেদিশা, বেদিশা। বাবার নানি মাঝ বরাবর লাত মারছে নানি। না, আমি তুমার কাছে আইতাম কেনে? আচ্ছা, আমি তুমারে বুঝাইয়া কইরাম। মনো করো আমি নানি গরু নানি, আর তুমি বাবা মন্তাজ আলী। মানে আমি গরুরে নানি, তুমি অইলে কিরাইরায় নানি। আর গরুয়ে কিতা করছে নানি, পট করি লাত মারিছে নু। তখন হুন আমার কথা বুঝ, আমি অইলো পশুর ডাক্তার, আমি তো মানষর ডাক্তার নায়। ও বলো জান, তুমি তো পশুর ডাক্তার, আমি জানি বা। বাবারে তো গরুয়েও লাত মারছে, তুমি দেখতায় না, দেখে কি দেখতো? আচ্ছা, আমি কেন গিয়া কিতা করতাম? ও বুনো জান, বেবাটর বাইছে কুড়ি। তুমি অনো যাইতায় বা গিয়া, তুমার যে ওটা আত্মীয় নানি, ওটা গিয়া কামো লাগাইতায়। আমার গেছে তো কুনু আত্মীয় নাই, আমার গেছে ইঞ্জেকশন আছে। ডেকাসন আছে, আর অন্যান্য ওষুধ অকল আছে। ও তো, ওটা দুইটা ডেকাসন খাওয়াইবায়, আর কিছু ঔষধ দিবায়, পারলে একটা ইঞ্জেকশন দিবায়। বাবা, যে ফালাফালি কররা রে বা। দূর সিধা আছে, তুই বুঝস না কেনে? আমি পশুর ডাক্তার, আমি মানষর ডাক্তার নায়। আইরে, আইরে, আধ পাগলরে বুঝানি যায়, এক পশুর ডাক্তাররে বুঝানি যায় না। তুমি আমার লগে কোনা? অখন বুঝছি আমি, পশুর বেমার না নি, চল। ওই রে ভাই, না, দেখার বেমার, তুমি আইতা কই যাইতা? আয়, আয় গো, আয়। ও চাচা, আপনার গরু কইতে? আমারে দেখাইলাও, যাইতাম কিনু। দূর ও ডাক্তার কুনানোর, গরু দি তুমি কিতা করতায়? গরু কেনানি বাবারে ইঞ্জুরি করিলিছে, এমন লাত মারছে নানি, একবারে ইঞ্জুরি করিলিছে। তুমি বাবারে দেখতায় বা। হায় রে হায়, আমি তো অইলো গরুর ডাক্তার, আমি তো মানষর ডাক্তার নায়। দূর বলকে খারাপ টেটর ফুয়া, দূর গদার গদা। আমার লাগিও কিতা ডাক্তার লই আইছে। বেটা পশুর ডাক্তার, বেটা গরু বাছুর আঁশ মুরুগ, ও তার চিকিৎসা করে। হে ই ডাক্তার লই আইলো কিতার লাগি জিকা চাইন তোর ফুয়া রে। এ আফজল, এ বেবাটর ঘরর বেবাট, তুই আনতে মানষর ডাক্তার, তুই পশু পঙ্খির ডাক্তার লইয়া কিতার লাগি নাইছস? তোর বাপরে দেখাইবার লাগি? মাইজি রে গো, মাইজি, বাবার লাখান আরা জীবন কুর বিয়াক্কল রইলা। আমারে আবার কও বিয়াক্কল, তোমার যেন বুদ্ধি নাই। ইয়া মাবুদ, তানরে তো নানি গরুয়ে মারছে নানি গো, তো গরুই পশু নানি। ওর লাগি কইছে নানি পশুর ডাক্তার দরকার, তানরে চিকিৎসা করতা। এঙ্গা বিয়ামলর বিয়ামল। ও বিয়ামলর বিয়ামল রে, যদি কমর লইয়া উঠতাম পারতাম নানি, তে তোরে উমা ধরি যে তিন কিয়ার ওলা দৌড় দৌড়াইলাম অনে নানি। তখন বুঝলো নে বাবা কি চিজ, ওগুতারে কও নানি, হরি যিতো আমার চকুর সামনে থাকি। পশুর ডাক্তার আমার লাগি লইয়া আইছে। একবারে বিয়াক্কল রে বাবা তুমি। ইয়া, আমি তোমার গরু মারছে না। গরু গো পশু নানি, গো কিতা মানুষ নি? এর লাগি আমি পশুর ডাক্তার লইয়া আইছি। ও ডাক্তার, তুমি বাবার চিকিৎসা করো। দূর বিয়াক্কলর বিয়াক্কল। আমি তোর কথা হুনছি, মনো করছি তুই উল্টা উল্টা মাতরে। আমি গিয়া দেখি গিয়া। অখন দেখা যায় তোমরার গরু বেমার নায়। ও বা, ডাক্তার বেটা, তুমি যাওগি রে বাবা, আমার ফুয়ায় ভুল করছে। হে আনতো মানষর ডাক্তার, লইয়া আইছে গিয়া পশুর ডাক্তার। ইয়া আল্লাহ গো মাইজি, তোমার একবারে কাণ্ড জ্ঞান নাই। কাঠ মুরব্বি বেটিন্তর লাখান মাতরায়, একবারে বুয়াইন্তর লাখান মাতরায়। বুয়াইর ঘরে বুয়াই কুনানোর। ও বাবা, তোমার না ওখান দিয়ে উঠলে দেখাও না ডাক্তারে। এই, এই, হরি যা, হরি যা, হরি যা, আমার কান্দা থাকি, ও বাবা, যাওগি রে, ভুল করছে। আচ্ছা, গ্রামে ভুল করছে। আচ্ছা, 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 ও বেটা, আমি না পশুর ডাক্তার, তুমি মানষর ডাক্তার না দেখা। খবিসর খবিস। পশু মারছে নানি, তুমি আরে বড় খবিস। বাবা, হুনো মারিও না, এই, হুঙ্গা বেদিশার ঘরর বেদিশা, হুঙ্গা সিধার ঘরর সিধা। সিধার ঘরর হ্যাঁ? সিধা। সিধার ঘরর সিধা, যেতা মনে চায় তা করে। আর মানুষে তো কোন দিন রে, যে হরিয়া মরগি দূরই কোন আনো, যে যেতা করছে আমি জানি না। ভাই, আমি মরবু। আর খালি কইও ডাক্তার আনিয়া দে, ডাক্তার আনিয়া দে, আমি ডাক্তার আনতাম না। এ ভাই, মেলাত কেনি? তুমি মেলাই মনে নিতে, অত অত কষ্ট করে লই আইছো ডাক্তার। কেনি? তুমি মেলাই না, তোমার চিকিৎসা করতো। অখন কি তোমার কোন বাবায় চিকিৎসা করতো? তুই কিতা ডাক্তার লই আইছস? তুই কিতা ডাক্তার লই আইছস রে ভাই? ও ভাই, ইটা। ও ভাই, তাও কি সুন্দর নয়া লুঙ্গি আর গেঞ্জি পিনছো, লাগে নয়া মুসলমানি অইছে। ও ভাই, আয়। কিতা? কিতা কইছে? লাগে নয়া মুসলমানি অইছে। ও ভাই, আয়। কিতা কানে? আমি তোমার বাপরে যতবারও গেলাম, তোমার বাপর বাড়ি অতবারও উঠিয়া কইলাম, "বাবারে, পুতরে, তুমি যে বাটে মকরা ডাল অইছো আনি, কুন্তি তোমার বাতাসে ইলকা মারি ফালাই দিব, কমরে জুড়া ছুটাই লিবা, বালা টিকে খাইও।" এরে হুনো, এমনে মন মিজাজ বালা না। এই যে তুমি কিতা ফেরফের লাগাইছো, আমার ইটা একদম বালা লাগে না, আটো আনা আমার। বালা লাগতো না অখন, আমার কথা বালা লাগবো কিলা? আমার টেনশন এমনেও জান বাঁচে না, তুমি আছো ফেরফের করা। আও, আও, আও। আমি মাতলেও ফুট খাজলি আরম্ভ অই যায় তোমার। ইয়া সুফিয়ান নি রে? জি ভাইসাব। ই কই থাকি আয়? গেছলাম বর্মপুরো ডাউনো। বর্মপুরো ডাউনো বড় ঘন ঘন যাস, বিষয় কিতা বে কছাই? ইনো এক বিষয় আছে রে বাবা, বুঝতায় নায়। বুঝতাম না, নানি, অখন তুমরা যে বুঝদার অইছো, ধরো, গুতা রাখ। হ্যাঁ। ভাই, তুরা মুতিলাই। লাভাবি নি গো? কই যাইতা? বালা নি। ও তো যাইতাম আব্বারে দেখাত রে ভাই। আখতা ধরি আব্বা বেমারো পড়ি গেছইন। ইয়াল্লা ভাবি, তাইলে আবার কিতা অইছে? কিতা কইতাম রে ভাই, আম্মা আখতা ফোন দিয়া কইরা নানি, আব্বার শরীর যে খারাপ করছে, অখন গেলে না জানমু। ইয়া, মানে কিতা লাগাইলা এবি? তুমরার মাতে তো আনি আমার আরো পেশাব আটিয়া পড়িছে। তুমরা মাতিও না চাই, নীরবতা পালন করো, আমি পেশাবটা করিলাই। তুমার আর কত ঢং, উদার নাই মাদার নাই, যেছাখানো ধরিলায়। ইয়াল্লা ভাবি, তুমি তো নয়া আইছো রে গো, কুন্তা জানো না। ভাইর ছোট মতো তাইন খাইছলত আছে, আগে খেলাত যাইতা, আখতা দেখো হাফ টাইম আগে তাইন নাই মাঠ থাকিন। ইয়া রে সুফিয়ান, তোর তো গোগা উগা কুনু কিছু নাই বে। তুমরা হাবি গুষ্টিও তো জানো বে, আস্তা গাঁওর মানষে জানোর মনাই যে আখতা যুদি পেশাবে যুদি মিস কল মারি দে, তাইলে তাইন পেশাব ডাইরেক্ট কল দি করইন, বুঝছো? তাইলে অখানো কওয়া লাগে। অইছে, তারা আর আমারে কওয়া লাগতো না, তুমার খাইছলত আমি বালা করি জানি। অইছে রে, কত আর চিল্লাইও না, তুমিও এক সময় এক চিল্লানি চিল্লাও। পেশাব করিয়া ঢিলা কুলু ব্যবহার করতে। কিছু মানষে ঢিলা কুলু ব্যবহার করে না। আর তোমার তামশা বাদ দিতায় নি, হ্যাঁ? উবা অইতে, ঢিলা কুলু ব্যবহার যে করে না, যদি নাপাক অবস্থা মরে, ইয়ার লাগি তো ডাইরেক্ট জাহান্নাম, ডাইরেক্ট জাহান্নাম। সবসময় ফাঁক ফাঁকিজা থাকতায়, বুঝছো? ফাঁক ফাঁকিজা থাকতায়। কওয়া যায় না কার মউত কুন সময় অইবো। সুফিয়ান, বিষয় অইছে কি, আও না। সেদিন দেখি শমসুল আজির ফুয়া সুরকুমে পেশাব করের উবাই উবাই। আমি তারে কইছিলাম, "তুই মুতিয়া পানি লইলে না", উঠিয়া দূর বেড়া খালি বেলা। ইখান আমার বেকার নিছে, ইখান আমার কুনু কামও নাই। তে অইলো তোমার ডাক্তরি বেমার, যেহেতু সিলেট লই গিয়া। আটো, আটো। ডাক্তর জাগাত খাড়া, বাড়ি বাড়ি জাগাত খাড়া, জাগাত খাড়া, জাগাত খাড়া, কিতা মনে করছো? আমার গাইরে খাইয়া একবার নাই নিবাতে করি ফালাইছো, এক সুই মারছো। আমার গাই জর্জরিত অবস্থা, হার্ট অ্যাটাক করিয়া, স্ট্রোক করিয়া মারা গেছে। আমার গাইর মাংস পচলে কিতা অইছে, অখনো হাড্ডি টনটনা জাগাত রইছে মাটির বুড়ো, বুঝছো? আজকু তুমারে ডাক্তর ফাতারে, তুমারে জানে মারি ফালাই দিমু। আমার 92,000 টাকার গাই মারি ফালাইছো মিয়া তুমি। ও ভাইসাব, আমার কথা হুনউক্কা। আপনার গরু আমি মারছি না, আপনার গরু বেমার আছলো, তাইলে মরি গেছে। দূর মিয়া, বাবালি মাত কুন জাগাত মাতরায়? তুমি কিতা না করছো? তুমি আমার গাইরে যখন সুইটা মারছো, আমার 92,000 টাকার গাই 3 ঘন্টার ভিতরে মারা গেছে। ও মিয়া, জানো না যে অখন হিঙ্গির মন্ত্র কেনে আত দিলেও গিয়া আফর গাতো? ও ভাইসাব, আমার কুনু দোষ নাই রে বা, তুমার গরু একবার অবস্থা খারাপ আছলো, অতার লাগি মরি গেছে। যাও রে, দুখ জানে ওলান কইরা, এক বাড়ি মারতাম, সন্না দুই এক লাখ করি কইবা লাইতাম। তাইন আমার আমরার গরু বেলবই ডাক্তর আইছইন কই থাকি? ও ভাইসাব, তুমি কিতা আমার লগে লইয়া আইছো না, কিতা পশু ডাক্তর লইয়া মারি ফেলার লাগিন? কিতা রে, তোরে কেনে আমি লগে লইয়া আইতাম? ও হুনো, ও হুনো, তুমি রিক্সা দিয়া আইলা, 390 টেকা ভাড়াও দিলায়, দিয়া লগে লইয়া আইলা, অখন তুমি আমার লগে লইয়া আইলা কিতা? ও সোনার মাই গো, ডাকাতির উপরে আটু পানি। এ রে, তুমিও তো কুনু কিচ্ছু এমড়া কইলায় না, ইগুরে কেনে বইয়া লইয়া আইলাম ইকানো? ও হুনো মা, তুমি তারে কিতার লাগি লইয়া আইছো আমি জানি নি। আমার বাপ অবায়দি বেমার, আর তুমি অবায়দি কাহিনী কররায় না নি? দেখো চাইন বা সোনা, কিতা যে কইতাম, এ বেটা সুফিয়ান, তুই আমারে কইতে আনি, আমি পেশাব করতাম করি তোরে ছাত্তি দিলাম তোর আতো ধরাইয়া, বাদে গফরে করি আইলাম, তুই আইলে আমরার লগে অইয়া, আমি তো কইতেও পারি না, আবার বেদি যাবো নি গেলা। ভাইসাব, আমি কেন কিতা কইতাম? আমি তো কই মনে হয় তুমি কুনু দরকারে লগে লইয়া আইছো। ও ভাইসাব, তে আমি যাইগি। দূর মিয়া না খাড়া, কই যিতায় তুমি? তুমি কই যিতায়? তুমার লগে অখন আমার হিসাব নিকাশ রইছে, বুঝছো? তুমার লগে আমার অখন হিসাব নিকাশ রইছে। ইগু তো কানা বে। ঠিক আছে রে, ওটার লাগি তুই উল্টা পাল্টা আনি, চউখে দেখোস না, উল্টা পাল্টা ইঞ্জেকশন মারতে মারি আমার গরু মারি ফালাইছো। আমার গাই মারি ফালাইছো, তুই চউখে দেখোস না, ইনো কয় আঙ্গুল? তিন আঙ্গুল। তিন আঙ্গুল ইখান বেল্লাত্তি কইতে পারলে, তাইলে ইখান লাগাইলে কেনে চশমা ইখান? হে রে, মুখখান বন্ধ করতায় নি, হ্যাঁ? আমার এমনে টেনশনে ভালা লাগের না, আর তুমি ইতা কিতা লাগাইছো কও চাইন, হ্যাঁ? ও ভাইসাব, তে আমি যাইগি। দূর, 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 জাগা তো, তুই কই যাইতে? তুই কই যাইতে? এ সাঞ্জার বেগম সাঞ্জু, ই ডাক্তর তো কানা, কানার বাচ্চা চউখে দেখে না, আমার ইঞ্জেকশন দিছে, আমার গাইরে আনি উল্টা পাল্টা দিয়া মারি ফালাইছে। এই, ই কয় আঙ্গুল? তিন আঙ্গুল। চউখে তো বেটা দেখোস, তাইলে ইঞ্জেকশন উল্টা দিয়া মারলে কিলা? এ রে, হ্যাঁ? আমার মুখখান বন্ধ করতায় নি। ইতা কিতা লাগাইছো রাস্তাঘাটো, হ্যাঁ? তোমার কিতা মান সম্মান নাই নি? ও ভাইসাব, আমি তোমার হউরে দেখাত গেছলাম বা। আমার হউরে দেখাত গেছলে, টাটা ফালাইছে, কিতা গো, তোমার বাপ কিতা গরু নি? এ তো গরুর ডাক্তর, এ তো গরুর ডাক্তর, শেষ ইঞ্জেকশন মারছস নি, শেষ 3 ঘন্টা ভিতরে তোমার বাপ মারা যাইবো। এই, আমি যাইগি, ভাইসাব, ওনা খাড়া, আমার হউরে কেনে দেখাত গেছলে? চিকিৎসা করাত গেছলে নি? আপনার যে হালা আফজল, আমারে লইয়া গেছে দেখার ও, লইয়া গেছে নি আফজলে তোরে? তোরে কিতা, তুই গিয়া চিকিৎসা করছস নি, এমনে দেখাত গেছলি? না, দেখাত গেছি। দেখাত গেছস না নি? তুই তো গরুর ডাক্তর বেটা, যাগি তুই, যাগি। 92,000। ওরা কর গরু, ওরা। তোরে ডাক্তর বানাইলো। ওই সাব, আমারে দিলা বিদায় করিলাও। কিতা দিতাম তোরে? টেকা দিতায়? হুঙ্গাইতাম নি? টেকা? কিতার টেকা? ওই দেখো, আমার পকেটো 1 টেকাও নাই। অত আন জাগাতে মাতি মাতি লইলা। ও জান আমি অত দূরে যাইমু কিলা? জানো ওলান কর রে বেটা, ডঙ্গর করে ডুল। তোরে কিতা আমি অখন লইয়া আইছি না, আমার হউর ভাই লইয়া যাইতাম করি, হি? তোর তো জাগিরি বাবা না ভাই খুঁজিতি। ও ভাইসাব রে বা, তোমার পাও খান ধরাম, আমার অন্য হাঁপানি বেমার, অত আন জাগা আইতে পারতাম নায়। 50টা টেকা দিলাও রে বা, যাই। কিতা দিতাম? 50টা টেকা দিলে 50 টেকার বদলা হুঙ্গা এগু দিলে যাগি। ও ভাইসাব, পাও খান ধইরা কইরা, 50টা টেকা দিলাও, কিতা লাগে? দিলাও, দিলাও রে বা, দিলাও। ওই দেখো, পকেট খালি। আচ্ছা, তুমি আমারে কইতায় নি। ওগুরে কেনে আমি বইয়া লইয়া আইয়ার গাড়ি ভাড়া আমি তো জানি না তুমি কিতার লাগি লইয়া আইরা। আমার তো মাথা উতা কেরেট। দিলাও রে ভাইসাব। দিরাম বে, দিরাম বে, উলি দিস না। দিরাম। ঠান্ডা মাথা করি, ইয়াল্লা। চোখ দিলাইছস নি? চোখ দিছি না, চোখ দিছি না। ওলান তোর বাপে আনি একদিন চোখ দিছলা। বাদে আমার বাবার নানি আর একটা টেকা জেবো থাকতো না। আমার বাবায় গফ করতো। না, না, বাবা। তোরও যদি চোখ লাগি যায় না, তাইলে টাটা ফালাই দিবে। ও খান দূর, লাল খান। ইখান চিনস নি, ইটা বিদেশি টেকা। তোর বংশর মাঝে কুনু কেউ দেখছস নি? ইটা বিদেশি টেকা। বেশি মাত্রায়। উবা দিরাম তে। অনে 50 টেকা যা। যাই কি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুমি যে মন মুল্লা রে বাবা। আমার টেকা দেখিয়া নি পাগল অইছে। ওই। ইটা টেকা বে, টেকার বান্ডিল। মনার বে। যাও, যাও, পাঞ্জাবির জেবো আনি লাখ লাখ টেকা থাকে বেলাই। বুঝছো? তার টেকা দেখিও তো তাই বিয়া বইছে। এরে, হ্যাঁ? মারতে মারতে কিন্তু সীমা তোমার কথা কইয়ার না, তার ভাই, তার ভাবি ওখানে, তার ভাইর কাছে টেকা দেখিয়া বিয়া বইছে। আটো, আটো। আটো, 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 আটো। আল্লাহ, কি ডাকাতি করছে রে, কি ডাকাতি করছে রে। আল্লাহ, আল্লাহ রে বা, আল্লাহ, আল্লাহ, আল্লাহ রে বা, আল্লাহ রে বা, আল্লাহ। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। তোমার কিতা অইছে? কিতা আর অইতো দেখরায় নি, আব্বা, ই বুড়া কি বয়সে আপনার ই কি অবস্থা? ছি, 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 সানজানা, তওবা নাউজুবিল্লাহ, তওবা নাউজুবিল্লাহ। বাবা রে, ডাকাতি করিলিছে রে বাবা। আর ডাকাতি তো দেখরাম তো আমি, বুঝছইন নি? ইয়া আল্লাহ, এটা 7-8 বছরর বাচ্চাইন্তর কাম অখন কো আপনার। ও বাবা রে। আব্বা, আফজল। ও বাবা রে। আফজল। ইয়া, দুলাভাই, তুমি আইছো নি? এ বেটা, তুই আইছত নি? আইছি তো, ই আব্বার ই কি অবস্থা? বাবার নানি জ্বালা উঠাইলিছে। জ্বালা? ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা মাততাম গো, শরম করে গেছে, সানজানা, খারাপ গো। তুমি কার ঘরো? তোমার বাপর ঘরো নি? অয়, আমি আমার আব্বার ঘরর। কিলান বুঝতাম তো তোমার আব্বার ঘরো তুমি? তোমার আব্বায় অখন কাম বাট্টি করলা, বুঝছো নি? ইতা তো কাম মানষে হুরুতাতে কাম শেষ করিলা। ইতা কিতা মাতো তুমি? কিতার মাততাম, দেখো নয়া লুঙ্গি, এর মাঝে নয়া গেঞ্জি, এর মাঝে চেইন, তাবিজো দুইটা লকটাইল যাতে সুইত না লাগে। ইন্না লিল্লাহ, আমার তো মান ইজ্জত শেষ। দূর, দূর, দূর। ও দুলাভাই, তুমি যেতা মনো করছো ইতা না, খাইছো কদু আলু না। তুমি মনো করো বাবার মনো মুসলমানি অইছে। না বা, গরু এনে নিলে মারি উনানি, জ্বালা ছুটাইলাইছে। ওরে বাবা, আরছিল ডাকাতি করিয়া। আরে ও সঞ্জনা, আইছস নি? তোর বাপর যে অবস্থা করছে। আফজল। বাই সাইন, by sign. কিতা? গরুয়ে লাত মারলো কিলা, কছাইন বাইরে। ওকে, তোর আমি দেখাই যা। বাবা নি, ও কুটার মাঝে না নি, গরুরে নি, ওলে কি রে ইয়া? ইগু এমন বাছুরে গুয়াছে, বাছুরে খাইতো না নি। ও, 100 বার। তাই না, মন টান আর মোর জুলুম আরম্ভ করছে না, গরুর মাথাত নাই, আমি কই দিব না, দুধ বেশি দিব। খালি ওটা করছে না, কানের মাঝে টিপা মারছে না, ওলে লাত মারিছে নু ডান্ডে। আল্লাহ। ওইসে লড়িও না গো, দুখ পাইবায় গো। তাইলে তুই আসলি লগে। ওই ও। তাইলে তোরে মারলো না, তান্নে মারলো কিলা রে? আর তুই আমার মুরব্বি ওর মারিয়া, মুরব্বি ওর মারিয়া মারলে। ও জামা, নো কফ আছে তোর লাগি। হে খানো নানি এলা মুড়া মারতে আর আমার এমএ করি লাত মারতে আমার বেজা। আব্বা, বেগিয়ারে মারছে না, সামনের গিয়ারে মারছে? জিকা করে তারে। কিলা মারছে, কিলা মারছে? পরের বাউ দিলে নি। ও মাই গো মাই। ও বিসি হুয়া গরুয়ে মারছে তোর বাপরে লাত আর তুই মারিছস নি মোরে লাত। ইয়াল্লা, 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 আরছে গো কাজলি, আরছে আমার দামান্দর ইজ্জত মারি ফালাই দিছে। ওই যে গাইয়ে মারে ইঞ্জুরি করছে, এখন তোর ভাই দেখা নিত লাগে আমার দামান মারি ফালাই দিছে। উঙ্গা বারো বইতো, বারো বইতো, লড় করে বারো বইতো। ইয়া, ইয়া, লে, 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 আমি মারছি না, আমি তো দেখাইলাম খালি বলে। এই, আবার, আবার মার, আবার মার। তুই কিতা করলা? ওই যে তুমি আর উনাইও না, উনাইয়ে করে গলিয়া পড়িও না। তোমার কান্দনে বুঝা যার আব্বার অবস্থা খারাপ, আজরাইল আলাইহিস সালামে চক্কর দিরা। বাবা রে, কবর লইয়া উঠতাম পারছি না, কবর লইয়া উঠতাম পারছি না রে পুত রে। আমার লাইফ নষ্ট করি দিছি বেটা, আমার লাইফ নষ্ট। আমার মাতবার দিবানি আপনি, ইতা কিচ্ছু নাই, ইতা বাস, ইতা কমবো। আমরার বিয়ার সময় যে আইছইন নুনু মিয়া, আমরার ফুফুর জামাই। দূর বেটা, তুই আর কি মারিস? সুতানু। বেটারে যে আপনে মনো আছে নি, চিনছইন নি, ও যে তিন ডাব্বা মাংস খাইলছইন না নি? জগদি মারছিল। ওই, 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 জগদি বাড়ি মারছিলা, উনৌকা। তান আছিল একটা গুড়া, বুঝছইন নি, কালা গুড়া। ও গুড়া একদিন তানে লাত মারি দিছিল। বাদে তাইন ওলান সপ্তাহখানিক আগে ওলান বাল্লাই বাল্লাই আটিছইন, বাদে আবার কমছে, ইতা কুনু সমস্যা না, বুঝছইন নি? ওইসে, ওই যে আপনার কান্দন না জানো, অনো উতুক্কা, অনো উতুক্কা, অনো উতুক্কা, কান্দন না জানো। শীত হইলে, শীত হইলে বেদনা করবো। আইও, আইও। ওই রে ভাই, ওই রে ভাই, আইজ কতদিন পরে দেখো, ভাইর লগে রে ভাই, একটা পার্সোনাল মিট করাইয়া দিস। বহুত মাত আছে। বলে, আমি কিলাই দিমু, তোমার মাস্টার বানাই লইয়া যাই রে। মাস্টার 200 200 400 দিছি না আমি। শুনা। আমার কথা হুনো। হুনো, তাইর গেছে মোর দুইটা মেমোরি কার্ড হয়, আর বহুত পার্সোনাল, শুনা হয়নি। মেমোরি কার্ড নি? ওই, ওই। আচ্ছা, আমার কথা হুনো, এটা ধরা খাইবা, তুমি, আমিও ধরা খাইমু। ইনো গিয়া বেশি মাততে হইতে পারতে না, আমার তো দুলাভাই নানি, যে তেরো কানানি, না, মুখ ফাটাই লিবু। না ভাইনি রে, তুমি ওগুতা ম্যানেজ করিলিও রে, আমার লক্ষ্মী ভাইনি। এই, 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 ইতা চিন্তা করিও না, আমি ম্যানেজ করমু নে। বেশি মাততে পারতে না, কইলাম না নি। আমার দুলাভাই কইছে, "তেরো গা, সব বিন্দুরি বেরিয়ে সিধা করিলিবো।" আচ্ছা, আচ্ছা, বেশি মাততাম না, বেশি মাততাম না। এখন তুমি আমারে কিতা কইবে তিন নিয়া? কইলাম না নি, তুমি আমার স্যার হইবা। স্যার তুই বুঝছি রে, কিতার স্যার কইতাম? আচ্ছা, তুই হুনো তে আগে হুনো। তোমার লগে আমি জি আপনে করিয়া মাতমু। তুমি ওলা সুন্দর করি মাতিও। বেশি মাততে পারতে না। আচ্ছা, আচ্ছা। আচ্ছা, তুমি আমার কোন সাবজেক্টর স্যার কইতাম? ওই, ওই, ওখানোর তো। আমি কই, ও কই মনে হইলে কায়দা, কায়দা পড়ো। দূর ও বেয়াক্কল, কায়দা মসজিদ হবে, কায়দা মসজিদ। ও, তে, আচ্ছা, তে কই বাংলা ক্লাসর টিচার তুমি? ও, ওই, ওই, বাংলা ক্লাস। ওই মানে নি? ওই। আরে শোনাও না, মাত ভাই কম, স্যার হলে কম মাতন, রে চালাক এগু। আর কইবে না নি বাবারে দেখা যাইছো। ওই, ওই, আমি কই, "মামা, রাস্তা মূলে এখন", বুঝছো নি? কই, "ও, তোমার কিতা অইছে?" তোর বেটা বেআক্কলর বেআক্কল কুনানো, কুত্তার কুত্তা, ইয়ালর ইয়াল। আস্তা একটা বেআক্কল তুই। তুই হউর কইবে কিলা? তোর চাচা কইয়া মাতাইবে। এই, আমি তোর স্যার বে, একটু আদবে মাতা। দূর, তুমি আমার কিতা আসল জান? তুমি লাগি নকল স্যার, এই বেশি মাতিও না, চুল ছিড়িলিমু। আচ্ছা রে বা, আসল হোক আর নকল হোক, আমারে লইয়া যা গি রে বা, আমার আর পরানে জানে জানে না, তাইরে দেখা। বেশি মাতিও না, বেশি মাতিও না। আমার কইলজার টুকরা বেটা, ইতা করিস না। আল্লাহ, আল্লাহ, কুন্তা খাইতাম পাররাম না রে। বেটা চুরর জনাইন, আস্তা গাঁও গিয়া অউ ফুয়ায়, অউ ফুয়ায় উড়াইছে, আমার বুলে মুসলমানি অইছে। আমারে গাইয়ে লাত মারছে বেদিনর বেদিন, বেসুন্নতির বেসুন্নতি। ছি, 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 বেকায়দার লাখান অখান মাতে না। আব্বা, একটু উঠিয়া বইন না কেনে? ইলা খালি তুমি উঠুন দিলে তো শরীরে গত্তর গত্তর করে। বাবা রে, কমর লইয়া উন্দা সিধা অইতাম পাররাম না। উন্দা সিধা অইতে পাররা না নি? কিতা করবা? তার বাদে আল্লায় হায়াতে বাঁচাইছইন, বুঝছইন নি? যে বেকরটে মারছিন লাত আপনারে, অবস্থা তো খারাপ করিলিলো না। পানি, পানি দে রে পুত রে, কুন্তা খাইতাম পারি না, অউ বিস্কুট দুই চাইর টুবা খাই রে পুত। কইরাম গাই দীর্ঘা কই দেইন। বাবা, ও বন্ধু রে, ও বন্ধু রে, ও বন্ধু রে। বাছুরর কত দিন, আব্বা? হ্যাঁ? বাছুরর কত দিন? বাবা রে, বাছুরর। ও রে বাবা, এমনে কিরানিত লাগলে 2-3 সের দুধ দিলায় রে পুত। 2-3 সের দুধ দিলায় রে পুত। আইজ আমি কিরানিত লাগছি রে পুত। ও গুলাম বাচ্চায় আমারে লাত্তা খাওয়াইছে। ও গুলাম বাচ্চা। আব্বা বুঝছইন নি, আল্লায় বাঁচাইছইন আপনারে। আল্লাহ, ই কিতা রে? হ্যাঁ? হ্যাঁ? বিস্কুট? ও দামান। তিনখান বিস্কুট নি রইলে, এখান মাত্র খাইলাম। ইখান কে আতাইলো? হ্যাঁ? আব্বা, আপনে বেমারি মানুষ, বুঝছইন নি? কই হুকনা বিস্কুট খাইলে আপনার আর শরীলো ক্ষতি করবো। বলে এক পিস খাইছে, খাইয়া দেখি আব্বা অলান মজার বিস্কুট, বুঝছইন নি? না খাইয়া পারলাম না, তার লাগি তিনখান চুব লইছি। ও দামান। ও কিতা করলে রে পুত রে? আমি তো কুন্তাও খাই না রে পুত, দুই তিন টুবা বিস্কুট খাই রে বাবা রে, আর ঘরো আছে নি? ইয়া আল্লাহ, আব্বা, আমি তো কই আপনে মনে ইতা বিস্কুট খাইরা না, মনে অতার লাগি খাইছি। আচ্ছা, হুনউক্কা, আমি বিস্কুট আনমু নে আপনার লাগি। আর গরুয়ে মারছে নি আপনারে? গরুর বিচার আমি করমু নে, বুঝছইন নি? কিন্তু বিস্কুট খুব মজার, আব্বা। হ্যাঁ, ও আপনে ইতা খাইন না জানু? কাজলি, ও বিস্কুট দেবে আরো তুরা। ইয়াল্লা, কইতো নি দিতাম, যেগুন আছইন ঘরো তো দামান্দা খাইছো। এ আম্মা, কইরাম আব্বারে ইতা বিস্কুট টিস্কুট খাওয়াইন না জানু, বুঝছইন নি? মুরব্বি মানুষ। আর ইতা বিস্কুট টাইট তো। গড়গড়ি তাকতি রইবা, বাদে তিন সমস্যার মাঝে পড়বা, বুঝছইন নি? চাইরখান, বুঝছো নি, আমার দামান্দে। আব্বা, হ্যাঁ? গরু বন্ধ থাকে না নি? হ্যাঁ। আমি গরুর বিচারটা করি আই। ইয়াল্লা, ও দা। আইয়া, আইয়া। আছিল তিন চাইর টুমা, বুঝছো নি? বেটা খাই ফালাই দিছে ভাইয়া। গরু আর বিস্কুট আছে। গরু যেগুন আছে না, অগুন তো তোর জামাইয়ে খাইয়া আইছে। ই বেটা ইগুরে লইয়া গো মাই আমি পারি না। যেতা দেখে খালি খাই খাই করে। এ বেটি, তোর জামাইর গো শুনা একবারও হায়া শরম নাই। ওই যে ডেনিশ দুধ আছে না নি, বেটা মুখ লাগাইনু টানি টানি সবটা দুধ খাইয়া ফালাইছে। তান কথা আর মাতিও না, তানরে লইয়া আমি বড় বিপদো পড়ি গেছি। অখন মনো করছে যে গর্দনার মাঝে ধরমু, আগলস গরুর বাহানা দি বারাইয়া গেছি। তোর জামাইর হাসর হায়া শরম একবারও নাই। ও ভাই হুনো, উঠো, গোসল খান্তা করাই আর আমি গোসল করতাম না। তাইন কই বারাইয়া গেলা? ও তো গাইয়ে কিতা দুষ করছে, বেটা গাইর বিচার করাত গেছে বুলে। দুষ করলো আমার গুলামে। বেটা গেছে গাইর বিচার, ও আল্লাহ রে বা। উঠো, উঠো, আস্তে আস্তে উঠো। ইয়া আল্লাহ, কোন বড় বিপদ আছিল আল্লাহ রে আমার। বাপরে ধরো, সাইডে আমার না বে, গোসল করতাম না। না, গোসল করাই। দূর, গোসল করতাম না। শরীরটা পাতলা অইবো নে। আমি আটি, আল্লাহ, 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 আল্লাহ। আস্তে আস্তে উঠো, দুখ পাইবা দেখিও। আল্লাহ রে বা। ও আল্লাহ। ইয়া মালিক, তো জামাইরে বুঝাইয়া কইছে, একটু হায়া শরম রাখতো, বুঝছস নি? কোমর খান তুলিয়া আটতাম পারতাম না। ইয়া, কিতা করছে, কিতা করছে, কোন বড় বিপদ আছিল, আল্লায় বাঁচাইছে, মরছি না জি, মরছি না জি, আল্লায় বাঁচাইছে। ওলা মারছে লাত গো মাই গো, আমি অনো আইয়া বুঝছস নি। কিরানি দেখলে ইয়া। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? দিনে রাইতে তোমায় আমি খুঁজা মরি রে, আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? মাই গো মাই, 3 দিনে আমার জরিনার লগে দেখা করিয়া আইছি। বাবারে তো গড়িয়ে লাত মারিও না নি, ইঞ্জুরি করলিছে। তাইন যদি বালা থাকতা না নি, তে তো আমার ফিরিতি করা দূরর কথা। বেটায় আমারে গরুর লাখান লাত মারি মারিল নি। ইয়া আল্লাহ, বউত দিন পরে আমার সানজেনা গুতা আইছে রে বউ, খেটখেটা লইয়া আইতো চায় না। এই হালা নি বে, কিতা করস তুই ইনো? কিতা কইলে? হালা কইছি। হালা নি? ওখান থেকে এই, বাড়ি এ দাঁতে ফেলাই দিমু, কুত্তার কুত্তা কুনানোর। হালা কুনানোর রে? এই, বেয়াদবি করিস না। দুলাভাইর লগে বেয়াদবি করতে পারে না। তোর বইন আইছে নি? এ, আমার বইন তো এগুর আছিল না, বিয়া অই গেছে, জামাই লইয়া আইছে। আমারে কুন বইন তুই বিয়া করি নিছত? ও, ওগুর কথাও কইরাম বে। তো তানু, মারি দিম বাড়ি। হুনতে ভাইর কথা হুন, উলি করিস না। এক সময় আছিল আমার প্রেমে, কইমু না ইনকে। কিতা কইলি? তোর লগে টিমিজ টামিজ আছিল নি? আরে সোনা রে, বাবার নি জুড়ে নিলে তুমারে জ্বালা ছুটাইলা নি। ইয়া আল্লাহ রে বাপজন, তুই জানোস না নি? সানজানার লগে আমার প্রেম আছিল, আমার হউরেও জানতা। মাঝখানে দিয়া ইয়া আঙ্গুল হারাইয়া হে বেড়াছেড়া লাগে। আর নাইলে সানজানা আমার অইলো নে। ওই যে পেছার পেছা কুনানোর, তুমার কিতা দেখিয়া আমার বাবায় যে আমার বইন দিলাইতে তুমার গেছে বিয়া, আমার অউ দুলাভাইর যে সম্পদ আছে, এর লাগি তো অউ দুলাভাইর গেছে বিয়া দিছইন। তুই আরেক দিন অইলে আমারে এদিন কইলে তুই আমারে অগুন্তর সামনে কি বেইজ্জত করা দিছত, খালি রাগস তুই, অগুন্তর লাগি মাততে পারছি না। ইয়া আল্লাহ, আফজল, তুমি ভুল কইলে, তার সম্পত্তি আছে। কিওর সায় সম্পত্তি আছে? ইগু অইলো হুক্কা একটা 14, তার তো খালি মুখর জুরে চলি যায় রে ভাই, মুখ আছে, আর কুনতা নাই, তুমি বুঝরায় না। ওই যে মুখর জুরে চলউক আমার দুলাভাই। আইচ্ছা রে সুলতান, তুই যেন কইলে আমার বইনর তোর লগে ফিরিত আছিল, আমার বইনর তো ফিরিত আছিল আমার দুলাভাইর লগে, বিয়ার আগে প্রেম টেম করলো, মাঝখানো বেজাল অইলো, এর বাদে সমাধান অইয়া বিয়া করলো, তে তোর লগে ফিরিত কুনদিন অইলো, এ? আইচ্ছা রে বা আফজল, তুই ইখান জানোস না, তোর বইনর আগেও চাইর পাঁচখান আছিল। আমি মাইর মার্কা করি এখান ছুটাইছি, তিনখান ছুটাইছি, ও তুক্কু তুক্কু তিনখান ছুটাইছি। বাদে না আমার লগে আছিল। এর মাঝখানো আইয়া হে বেড়াই চেড়াইয়া লইয়া গেল। আইচ্ছা রে বা, ইতা বাদ দে আফজল। আমার যে জানে টানের রে ভাই, সানজানার তো। শুনা ভাইনু, 100টা টেকা পাইয়া দিমু, একটা বার দেখা করাইয়া দেস। 100? ওই। না, না, 100 টেকা অইতো না, 200 টেকা লাগবো। আইচ্ছা রে বা ভাই, 200 টেকা দিমু নে। ভাইরে দেখা করাইয়া দিবেন। আইচ্ছা, দেখা করাইয়া দিলাইমু। আইচ্ছা, কিতা কইবে তে আমারে? কইমু, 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 কিতা কওয়া যায়? কইমু নে তুমি বুলে এক স্কুলর স্যার, কইয়া কইয়া লইয়া যাইমু। আইচ্ছা রে ভাই। এখন টেকা দেও। ইয়াল্লা, আইচ্ছা দিমু তে, ভাই বেইমান নায়। ধরো নে, 200 টেকা। তোর ইখান কালা দিকা, বালা দেখি দেও আমারে। ইয়াল্লা রে, ওরা কিন্তু টেকা না। না, দোকানো চলে না ইখান। আইচ্ছা রে, যা। নে, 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 ওটাই দেও, আরে ওই যে লাল এখান, তা কিতা দেখি? ইয়াল্লা, টেকা বে। ও, অগুন দিলা। না রে, না, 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 ওই তো না, মাই গো মাই, ফিরিত করো। আইচ্ছা, একটু সময় দিস ভাই রে। আইচ্ছা, ইয়ে রে, তুমারে তো নানি স্কুলর স্যার, তো আমার স্কুলর স্যার কইতাম অইবো। তোরে নি আমার দুলাভাইরে পাইলে নানি মায়া করবো। আইচ্ছা রে, আর বাবারে ভাই ইনজুরি। ইনজুরি কিতা অইছে? ইলা আর কইস না, বাবারে নানি গাই কেরানিত লাগছে নানি। আর লেত মারি মারলি যেনু। ডাকাতি। একবারে ইনজুরি করলি আমার যে। সাবে কৌরর ডাকাতি। আইচ্ছা রে বা, তুই একটু সময় দিস আমারে, অনো বুঝাই বুঝাই। বাক্কা হদিরে জানে টানে। দিমুনে, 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 দিমুনে। তুমি আমার, আমি তুমারে আশা করে, তুমি আমার, আমি তুমারে আশা করে, তুমারে পুষিলাম কত আদরে, আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তুমারে পুষিলাম কত আদরে। তুমি আমার, আমি তুমার, এই আশা করে, তুমি আমার, আমি ও বাবা। হ্যাঁ? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ই কে? চিনবা, চিনবা। এ পেছি। পেছি গো। কে বে তুই? দেখা একা লই আইছি। আফজল, তারে কিতার লাগি লই আইছো? হ্যাঁ? তাইন আমার স্যার তো। ইয়া, মাস্টার বেটা নি? ইয়া আইও আল্লাহ। বাবা, আইও, চাও খাওয়াইয়া। বাবা, আমারে দেখাত আইছো নি? জি, জি। ওরে পুত, আমারে গাইয়ে লাত মারি উঠছো নি? বেফানার মাঝে ফালাই দিছে। যাই, বেটারে ঘরে বুয়া চা নাস্তা দিও। তোর স্যার নি? জি, অয়, আমার স্যার, বাংলা স্যার তাইন। বিয়াক্কলর বিয়াক্কল, ইগু বুলে তার স্যার। ও আল্লাহ, কুন বিপদো পড়মু আমি আজকে? আল্লাহ, তুমি বাঁচাইও আমারে। এ বেটা বা, কিতা চিন্তা করর? চিনস না নি? স্যার বে, ওই যে কুলু কুলু, কুলু কুলু। স্যার তো। না, আমার স্যার। এই, আমার ফুরির স্যার অইবো কিলা বে, হ্যাঁ? আমার ফুরি পড়ছে এক স্কুলো, তুই পড়ছস আরেক স্কুলো। কনে কস তোর স্যার, আবার কস তাইর স্যার, ইতা কুনতা আরম্ভ করছো? জি না চাচি, আমি অইলাম গি তার স্যার, নয়া স্কুলো চাকরি লইছি আমি। ওই গো মাইজি, তাইন আমার আন্ডার নানি স্কুলর বাংলা ক্লাসর সুপারপণ্ডিত স্যার, নয়া চাকরি লইছইন। দূর বেড়া, চেরা লাগাইস না, দূর বেড়া, ফাটার, ফাটার। জি, জি, বালা। দোয়াই আল্লাহ, দোয়াই আল্লাহ। আই আল্লাহ, আই আল্লাহ। ইয়ে, ইয়ে, দৌড় দিলি কেন? ইয়াল্লা, তারার স্যার দৌড় দিতে গেল, হ্যাঁ? দিতে খাদ্য। দৌড় দিতে গেল কেনে? তারার স্যার ডরাইছে, ইয়াল্লা। আব্বা, দেখরা নি মুগই। আজকে আপনার পুরা প্রতিশোধ লইছে আপনার গাইর ফিরতাল থাকি। বাড়ির লগে বুঝছো নি গাইয়ে, ওইয়া যেমনে খাই তুইছে, মনে হয় কোমর পড়ি গেছে গাই। ইন্না লিল্লাহি, ইন্না লিল্লাহি, কিতা করছত বেটা? গাইয়ে কিতা করলো বে? তুই গাই মারিল সত্যি। এ, আব্বা, আপনে কইলে আনি গাইয়ে আপনারে লাত মারছে, লাত মারি ওখানে আপনার সবতা ফালাইছে, আপনারে ইনজুরি করিলছে, ওটার লাগি তো আমি প্রতিশোধ লইলাম আজকে গিয়া। দুয়াই ডাকাতি, ও দামান, ও কিতা করছো তুমি? ইগু এমন জিনিস। গাইয়ে কিতা কারে লাত মারের আর কারে চড় মারের, এগিয়ে বুঝছে নি? তুমি যে অখন আমার গাইর খবর বালাই আইলায়, ই তুমারে কে কইছে? ইয়া আল্লাহ গো, আমার অত আরে, টাকার ইটা কিতা করলায় তুমি? গো। দামান, ও তুমি করলায় ইটা কিতা? আমার গাই মারিলিছো, আমার 55,000 টেকার গাই, ও কিতা করলায় তুমি বিয়াক্কলি? তুমার মাঝে কিতা কাণ্ড জ্ঞান নাই নি? ইয়া খোদার খালি চুর, মনাই তো I am তবদুল আব্বা। ই কিতা কইন আপনে, হে? আমি তো প্রতিশোধ লইলাম, আপনে তো কইলা, আমরারে ফোন দিয়া আনাইলা যে গাইয়ে আপনারে মারিয়া অবস্থা খারাপ করি ফালাইছে। আমি তো প্রতিশোধ লইলাম, আপনারে গাইয়ে লাত মারছে, আমি গিয়া গাইর কোমরো মারছি, গাইরও কোমর আমি ফালাইছি। তাইলে ইখানো তো আপনার বালা করলাম, আপনে খুশি অইতা, আম্মা আপনেও খুশি অওয়ার কথা। অখন আপনারা দেখা যায় আমারে দুষিরা, আমি কেনে গাইরে মারলাম। দূরে, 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 বিয়াক্কলর বিয়াক্কল, আউকালির আউকালি কুনানোর। ও ঠিকউ কইছে সুলতান, ঠিকউ কইছে আমার স্কুলর স্যারে, তোর কাণ্ড জ্ঞান কুনটাউ নাই। ইয়া মাবুদ, গরুটারে মারলায় কিলা তুমি? বুঝছি দামান, আর কিতা করমু, ইটা অইছে গি আমার কপাল। ও গরু থাকি কিবা আমার শিক্ষা নেওয়া উচিত। ও হুনো বাবা, আমার আরেক বিয়াক্কলি করায়। গরু তুমার মাস্টর নি, তুমি যেন শিক্ষা নিতায় গরুর গেছ থাকি? বাবায় অনেক জিনিস অতিরঞ্জিত করিলিছি বেটা। অতার লাগি গিয়া এখান বাদে আরখান আমার উপরে পড়ে। বেশি খাওয়াত লাগি গেছলাম। হাছা অর্থে পুত ঠিকউ কইছলে। গরুর দুধ খাইতায় ঠিক আছে, গাইর দুধ খাইতায়। অইলে বাইচ্চায় খাওয়ার জুগা রাখতায়। অতিরিক্ত খাওয়াত গেলে বাইচ্চারে মারিয়া যুদি আমরা খাওয়াত লাগি যাই, মানুষ অইয়া একটা হেমান জিনিসর পেটো লাত মারিয়া যুদি আমরার পেট ভরাত লাগি যাই, তাইলে তো ই দুর্গতি আমরারও ঘট পড়ে পুত। আব্বা, তাইলে অখন বুঝা গেল আপনার মাত কথা, আপনে বিষয়টা বুঝতা পারছইন। আমরা দুনিয়াত নানি যত জাতর প্রযুক্তি আইছে, অতটা আমরার কপালো দুর্গতি আইছে। দেউক্কা আব্বা, আপনে একটা জিনিস চিন্তা করিয়া, মানুষর বিবেক ইনসাফ কুন জাগাত গেছে? মানুষ এত বড় বেসব্বর অইছে যে গরুর লইন থাকি মেশিনর মাধ্যমে দুধ সারা নেয় গিয়া, কিন্তু এই গরুর যে বাইচ্চা খাইতো, ই দুধ ফুটিন পর্যন্ত রাখে না। ইখান তো ঠিক আছে রে বাবা, তুমার কথা থাকি আমি বাক্কা শিক্ষা নিছি, এমনকি আমার গাইর লাত থাকি আমি বাক্কা শিক্ষা নিছি। আমারও সেইম খাইছলত রে বাবা, আমি গাই কিরানিত লাগিয়া বাইচ্চার লাগি রাখি না, তে না আধা খাই আধা রাখি, এমন বাটে লওয়াত গেছি রে পুত, বাদে গাইয়েও শিক্ষা দিলাইছে, লাত মারিও বুঝাইলিছে, নিমক হারামর জাত অকল, তুমরা যুদি সব খাইলাও, আমরা এমন জিনিস, আমার বাইচ্চায় খাইতো কিতা? ইখান যুদি বুঝইন আব্বা, তাইলে আপনেও হুনউক্কা, আপনারারে কইরাম, কুনু কিছু যদি খাওয়াত লাগইন, একবারে গলাইমা খাইবা না, নইলে কিছু রাখবা। কারণ অইছে গিয়া, মানুষ সৃষ্টির সেরা জীব, মাথাত রাখ।